수면 환경은 온도 20에서 22도, 습도 50에서 60% 유지와 규칙적인 환기, 침구 관리가 기본입니다. 환경 개선만으로도 코골이가 크게 줄어듭니다. 옆으로 누운 자세가 코골이 감소에 가장 좋습니다. 바로 누우면 기도가 좁아지기 쉽습니다. 경사 베개와 인형 안기로 옆으로 자는 습관을 들여주세요. 집먼지 진드기와 반려동물 털, 꽃가루, 곰팡이를 꼼꼼히 관리하세요. 침구는 주 1회 60도로 세탁하며 알레르기 관리가 코골이 치료의 절반입니다. 코 세척은 식염수 준비와 자세 잡기, 한쪽 주입, 양쪽 교대, 마무리에 5단계로 합니다. 하루 한두 번 꾸준히 하면 코 부종과 코골이가 줄어듭니다. 구호흡은 비호흡 훈련으로 바꿔줍니다. 입 다물기 놀이와 스티커 차트, 풍선 불기를 8주에서 12주 꾸준히 하면 코로 숨쉬는 습관이 자리 잡습니다. 수면 환경과 옆으로 자기, 알레르기 차단, 코 세척, 비호흡 훈련, 규칙적인 운동. 이런 생활 관리만 잘해도 코골이가 절반까지 줄어들 수 있습니다.